ธาตุแท้ยังบ่ออก อย่าเพิ่งบอกว่าเขาดี เพราะบางคนฮู้จักกันแม่นอยู่ แต่บ่ฮู้จิตใจ ฮู้นิสัยแต่บ่ฮู้สันดาน ขนาดฮู้จักกันมาโดน ยังบ่ฮู้นิสัยกันเลยก็มี เงินและผลประโยชน์มันเปลี่ยนคนได้อีหลีเด้ การให้ความจริงใจกับคนหลายคน มันบ่ได้ซ่อยหรือบ่ได้หมายความว่าเฮาสิได้ความจริงใจกลับมาหลายเสมอไปดอก โลกบ่ได้สอนให้เฮาใจร้าย แต่โลกสอนให้เฮาระวังโต บางคนก็ดีนำเฮาคักดีนำเฮาแน่ บางคนก็ดีแค่ต่อหน้า บางคนก็เอาเฮาไปนินทา บางคนก็คอยอิจฉา หน้าที่ของเฮาก็แค่รักษาคนดีๆ ไว้ ส่วนคนอื่นก็แค่ผ่านเข้ามาในชีวิต แค่ช่วงเวลาหนึ่งเท่านั้นละ จื่อไว้เด้อ ความจริงของสังคมซุมื้อนี้ มันมีคนหลายประเภท บางเทื่อความดีของเฮาถูกมองเป็นความโง่เขลา แล้วก็เป็นช่องทางให้คนจิตใจคับแคบมาเอาเปรียบเฮาง่ายๆ